গালরে ছিঁয়াড়াই ছিঁয়াড়াই ভিডিও গরের, সারা পৃথিবীত দেহার। প্রকাশ্য আল্লাহর শানত এত বড় গুস্তাখি, এত বড় বেয়াদবি গরি দে। হো, এই দেশর উম্মতর উলামায়ে কেরাম ছাড়া একজন রাজনৈতিক দলর নেতায় প্রতিবাদ ন জানায়, প্রতিবাদ জানাইবো দূরর কথা, ভোটর লাই বুলি আরো বেইমানর পক্ষপাতিত্ব গরের। কিয়ামতর ময়দানত আল্লাহ যদি ফুছার লয়, কি জুয়াব দিবো? তোঁয়ার হাছে তোঁয়ার দল বড়, আর আঁরার দেশর যুব সমাজ পুরা জীবন ওয়াকফ গরি দিয়ে আব্রাহাম লিংকনর গণতন্ত্র। এই সমস্ত মুসলমান নামধারী মুনাফেক অলরে লিডার বানাইবার লাই জীবন উৎসর্গ গরি দিয়ে। তার দেমাগত বুদ্ধিত এ হতা ন আইয়ের দে, যিবা আঁর আল্লাহরে, আঁরে বানাইয়ে দে যিবা, আঁর অস্তিত্ব ন আছিল, যিবায় আঁর অস্তিত্ব দান গরি দিয়ে। মার ফেডর ভিতর, তিন অন্ধকারর ভিতরে আঁরে প্রতি 40 দিন ফর ফর ক্রমান্বয়ে বড় গরি গরি এডিয়ার ভিতরে আঁর মার রক্ত হাবাই দুনিয়াত ফাটাই আঁরে এমন সুন্দর গরি লালন ফালন গরি গিয়ে। আজিয়া 40 বছর ফইজ্জন্ত আঁর প্রতিদিন নাফরমানির লিস্টি এই হাতে আল্লায় জমা লই, এই হাতে আল্লায় রিজিকর ইন্তেজাম গরের। নাফরমানির হারনে আঁর রিজিক কোনোদিন বন্ধ ন গরে। এত বড় উগ্গা দয়াময় রবরে প্রকাশ্য স্টেজত গেইল দেদ্দে। এই কলেজ ভার্সিটির স্টুডেন্ট, এই দুনিয়ার রাজনৈতিক নেতা, এই সওদাগর, এই কর্মচারী, সমস্ত সেক্টরর যেতুক্কুন আল্লাহর বান্দা আছো, প্রত্যেকজনত্তুন নিজ নিজ অবস্থানত্তুন প্রতিবাদ গরন্নান ফরজ, বাধ্যতামূলক। যদি ন গর দে অয়, তুই মুসলমান নয়, নামধারী মুনাফিক, নামধারী মুনাফিক। কিয়ল্লা নাম এক্কান বই অদ্দে শুনছো, মোহাম্মদ সলিমুদ্দিন হই। তোর ভিতরে তোর গায়রত নাই দে নয়? প্রকাশ্য আল্লাহরে গেইল দে, প্রকাশ্য নবীরে গেইল দে। তুই হদ্দে? না, না, সামনে ইলেকশন, পরিস্থিতি হালত খারাপ গরা ন যাইবো, বেগ্গুন লাইবো, আর গণতন্ত্র অসুবিধা নেই। খবরদার, হতা শেষ। এমন রাজনীতি ন গরিবা, যেই রাজনীতি গইত্তো যাই ইমান নীতি নষ্ট অই যায়। এমন ব্যবসা ন গরিবা, যেই ব্যবসা গইত্তো যাই ইমান নীতি নষ্ট অই যায়। এমন দাওয়াত তবলিগর হাজ ন গরিবা, যেই দাওয়াত তবলিগত যাই আলেম বিদ্বেষী অই যাই ইমান নষ্ট অই যায়। ইমান বড় দামি দৌলত। যার ভিতরে ইমান আছে, ইবারে হয় দে পাক্কা ইমান। পাক্কা ইমানদারর দাম কি? জাহান্নামর উঅদ্দি যেত্তে চলাচল গরিবো, জাহান্নামর আগুন নিভি যাইবো হয়। ডক্টর ইকবাল হদ্দে, ہو حلقۂ یاراں تو بر شمع کی طرح نرم۔ ইমানদার যেত্তে নিজর আপন বন্ধু বান্ধব যারা আছে, ইতারার ফোঁয়ারে বইবো একেবারে নরম। কিন্তু যেত্তে খোদাদ্রোহী অলে আল্লাহর বিরুদ্ধে কটূক্তি গরিবো, নবীর বিরুদ্ধে কটূক্তি গরিবো, ইসলাম ধর্মর বিধান লইয়েরে ঠাট্টাই গরিবো, গালরে ছিঁয়াড়ে ছিঁয়াড়ে কোরআন শরীফর আয়াতর অপব্যাখ্যা গরিবো, তখন ইমানদার ঘরত বই ন থাকে। কেন গরে? رزم حق باطل ہو تو فولاد ہے مومن، رزم حق باطل ہو تو فولاد ہے مومن، افلاک سے ہے اس کی حریفانہ کشاکش، خاکی ہے مگر خاک سے آزاد ہے مومن۔ جچتے نہیں کنجشک و حمام اس کی نظر میں، جبریل و سرافیل کا صیاد ہے مومن، جبریل و سرافیل کا صیاد ہے مومن۔ کہتے ہیں فرشتے کہ دل آمیز ہے مومن، حوروں کی شکایت ہے کم آمیز ہے مومن، حوروں کی شکایت ہے کم آمیز ہے مومن۔ জন্নতত গেলে হুর অলে বলে আল্লাহর হাছে শেকায়ত গরিবো ইমানদারর ব্যাপারে। অত ইমানদার অলে হদ্দে আঁরার লাক্কা হম মিলতো চার আল্লাহ। অর্থাৎ ইমানদার ইবা যিয়ত যায় ইয়ত সারা পৃথিবী ইবারে আপন বানাইতো চার। আবু বকর সিদ্দিক উগ্গা নরম মানুষ। ইবার সামনে যেত্তে ফিনহাস এন হইয়ে, আঁত্তুন আল্লাহরে ন, আল্লাহত্তুন আঁরারে লাদ্দে। কিয়া আল্লাহ আঁরাত্তুন যেত্তে হজ্জত অইয়ে, তইলে বুঝা যায় আল্লাহ গরিব, আঁরা ধনী। এন হইয়ে দে। আবু বকর ইবা উগ্গা সিধা মানুষ ইয়া। গুস্সা উইট্টে দে। গুস্সা উডে তো সিধা মানুষত্তু গুস্সা উডিলে বেশি মুশকিল। উনর ডাহানত ইয়া। অবশ্য হুন্নে উতালিবো দে, মারিবো তো উগ্গুয়া। কিন্তু ইবা এন মুকামে মুকামে মারিবো দে, হবর ফাইতান না। আল্লাহ। হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর সামনে ওই ইহুদি ফিনহাস ইতে যেত্তে এন হইয়ে, "ইন্নাল্লাহা ফকির ওয়া নাহনু আগনিয়া।" আল্লাহ অইয়ে দে ফকির, আঁরা অইলাম দে ধনী। নাউজুবিল্লাহ ন হঅর তো। ইয়ত যদি নাউজুবিল্লাহ হইয়ে দে অয়, তইলে এত বড় আলেম আইয়ার গরি আনিলা দে, 40 কেজি চইল আঁডি দে, এদ্দুর লাম্বা টুপি দি, নাচি নাচিয়েরে হই যার গই দে, আল্লাহর ধন রসুলকে দিয়ে, আল্লাহ গেলেন ফকির হইয়া, রসুলের ধন খাজা পাইয়ে, খেলছে এখন আজমিরে। ইয়ত নাউজুবিল্লাহ অইলে, ইয়ত মইধ্যে কিয়ল্লা স্লোগান দিলি হওয়া পরিবো? ইয়ান যদি কুফুরি বাক্য অইয়ে দে অয়, ইয়ানও কুফুরি বাক্য, কুফুরি বাক্য মুখত্তি বাইর গরি সুন্নি দূরর হতা, মুসলমান তাহা অদ্দ দেখে না। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর সামনে এই ফিনহাসে যেত্তে নাকি এই হতা হইয়ে, আবু বকরে এমন ভাবে চোয়ার মারিয়ে দে, মারি লড়ি গিয়ে হত। সিধা মানুষ তো, এক্কু চোয়ারে মারি লারি দি। দুঁরি আইস্যে আল্লাহর পয়গম্বরর হাঁছে। আইয়েরে এই ফিনহাস ইহুদি ইবা বিচার দের। ওগো আল্লাহর হাবিব, আঁই অনর হাঁছে বিচার লই আইস্যি, আঁরে মাইরগে দে অনত্তু বিচার গরা ফরিবো। আল্লাহর পয়গম্বরে হদ্দে, হনে মাইরগে দে? হদ্দে আবু বকরে। আঁরার নবীয়ে হদ্দে, ইবা তো মাইরর মানুষ নয়, উমরে মাইরগে দে হনে চঅ। বুলন না, হনে? হনে না, আবু বকর চিনি তো আল্লাহ কুরআন হাতিলা আছে। আবু বকর। আঁরার নবী হদ্দে, ইবা তো মারামারির মানুষ নয়, ইবা শান্ত মানুষ। ইবা কিয়ল্লা তুঁয়ারে মাইল্লো? আবু বকররে ডাহো। ডাইক্কে। আবু বকর, তুই বলে ইবারে মাইরগিয়ো? হদ্দে, হুজুর। উমরে, তুই তো এই মানুষ নয় ওয়া, তুই কেনে মারামারি যর গই? হদ্দে, ইতে হতা বেশি দর হইয়ে, তো রং হইয়ে। কেন? হদ্দে, ইতারে যেত্তে ইসলামর দাওয়াত দিয়ি, আল্লাহর দাওয়াত দিয়ি, ইতে আঁরে প্রকাশ্য হদ্দে, ইতাত্তু বলে আল্লাহরে ন লার, আল্লাহত্তু বলে ইতারে লাদ্দে। ইতে বলে ধনী, আল্লাহ বলে ফকির। কিয়া? ও কুরআনর মইধ্যে করজর হতা হইয়ে দে তাল্লাই। আঁরার নবী হদ্দে, তরে তো মাইল্লে হম অইয়ে, ওডা জরাই দেওন আছে। ইতে হতা এইল্লা ন হই। আচ্ছা। উল্টি গিয়ে। আবু বকর সিদ্দিকরে হদ্দে, ও আবু বকর, ইতে যে এইল্লা হইয়ে দে তুই মাইরগিয়ো, ইয়ানর হনো সাক্ষী আছে না? আবু বকর হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁত্তুন হনো সাক্ষী নাই। আঁত্তুন সাক্ষী নাই। তই আঁই যদি বিচার গইত্তো চাই, তুঁয়াত্তুন সাক্ষী পেশ গরা ফরিবো। আর নইলে ইতে যে ইয়ান অস্বীকার গরের, ইতে যদি কসম গরি ফেলায়, আবু বকর, ইতারে তুঁই যেভাবে চোয়ার মাইরগিয়ো, ইতেও তুঁয়ারে মারিবল্লা বাইধ্য অই যাইবোই। তাড়াতাড়ি সাক্ষীর ইন্তেজাম গরো। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আল্লাহর পয়গম্বররে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইতে হইয়ে দে ইয়ান আঁই ফুন্নি। আল্লাহর পয়গম্বরে হদ্দে, আবু বকর, তুঁয়ার উপাধি সিদ্দিক নয় নে, তুঁই জিন্দেগিত মিছা হতা ন হইবা আঁই জানি, কিন্তু বিচারর আইন অনুযায়ী সাক্ষী ন লাইবো না? তহন আল্লাহ পাক রব্বুল আলামিন জিবরাইল আমিনরে ফাটাই কুরআনে মজিদর আয়াত নাজিল গরেদ্দে, লাকাদ সামিআল্লাহু কাওলাল্লাযীনা ক্বালু ইন্নাল্লাহা ফাকিরুন ওয়া নাহনু আগনিয়া। আল্লাহ ডাক মারেদ্দে, আমার হাবিব, আবু বকরর পক্ষে দুনিয়াত হনো সাক্ষী ন থাইলেও আমি আল্লাহ আরশে আজিমত্তুন সাক্ষী দিলাম, ওই ফিনহাসে আঁরে ফোঁট ঢেক্কি দে ইয়ান অয়, ইতে ধনী হইয়ে দে ইয়ান অয়, দুনিয়াত হনকিয়ায় ন ফুনিলেও, সামিআল্লাহু, আমি আল্লাহ ওই ইহুদি ইবার হতা ইয়ান ফুন্নি, আবু বকরর পক্ষে কোরআনর আয়াত বানাই সাক্ষী দিলাম, সুবহানাল্লাহ। এনে নরম ইমানদার। কিন্তু যিয়ানদি আল্লাহর শানত কটূক্তি অইবো, নবীর শানত কটূক্তি অইবো, ইয়ত আর ইমানদার নরম নাই, ইয়র মধ্যে ইমানদার বাঘর মতো গর্জন দিয়েরে সারা পৃথিবীর রক্তচক্ষুরে ভয় ন গরি, সমস্ত গর্জন, সমস্ত শরীরর শক্তি একত্রিত গরি, বলিষ্ঠ কণ্ঠে অন্তত প্রতিবাদ অইলেও। মানা ফরিবো, তই তুঁই ইমানদার। হনো প্রকারর হিস যদি ন আইয়ে দে অয়, বুঝিবা যে তুঁই প্যারালাইজ বেয়ারাম। আঁরারে বেইমান অলে হাদিলত ন গরে দে কিয়ল্লা? মানুষ উগ্গুয়ার ঘরত মইত্যে বলে, আইয়ুব ছবিরে হইয়ে দে। মানুষ উগ্গুয়ার ছাদর উঅর মইধ্যে বলে উন্দুরে বেশি জ্বালার, গডর গডর একেবারে জ্বালার। হদ্দে কেন অইয়ে? আইস্যে দে মুফতি মুহাম্মদুল্লাহ শহরানি, আঁর বদ্দারে। ওবা, উগ্গুয়া তাবিজ তুবিজ দিত ফারিবা না? তোঁয়ার বাফও নাই, সঠিক মানুষ আর হডে ফাইয়ুম? উন্দুরে বেশি জ্বালার। ইবা হদ্দে আঁর দিনর সময় নাই। মসজিদ এক্কানর খতিব আর এক্কানর ইমাম, ইন্দি মাদ্রাসা, লেহালেহি, এত মিক্কা আঁত্তুন সময় হডে? তবে এক্কান হাম গরো গই, তুঁই ছাদর উঅর দুয়া বিলাই তুলি দঅ গই, উন্দুর দেই যাইবো। হনে হদ্দে? মুফতি সাব। হদ্দে দেইবো না, হদ্দে ন দেইলে? ন দেইলে আঁরে হইয়ো। ইতে বলে তার ফরদিন বাজারত যাই প্লাস্টিকর বিলাই কিনি আইন্যে দে আঁইশটুয়ো। গুরা সারা সেরি গিনের দি বেগ্গুন বই দিয়ে ডঁর ডঁর বিলাই। এহন ইয়ার আগর দিন উন্দুর লড়িয়ে দুন বাড়ি হাই দে, তত্তাত আওয়াজ এক্কা হম অইয়ে, ইয়ে হাত দে প্লাস্টিকত। এনে হাম। ও দুনিয়ার জগতর ইমানদার, একমাত্র আল্লার ভয় অন্তরত রাহি গুনা বর্জন গর, কোরআনর তেলাওয়াত গরি গরি ইমান বৃদ্ধি গর, সমস্ত হাজত মইধ্যে আল্লার উঅর ভরসা গর। এই তিন হাম যেত্তে তোঁয়াত্তুন ফা যাইবো, দরজাতুন ইনদা রাব্বিহিম। ও বন্দা, আল্লার হাছে তোঁয়ার হাজার নয়, লক্ষ লক্ষ মর্তবা বৃদ্ধি গরি দিবো। সুবহানাল্লাহ। 4 নম্বর, ইতারার গুণ অইয়ে দে নামাজ ফরন। নামাজর মইধ্যে শরীরও ব্যবহার অয়, মনও ব্যবহার অয়, এতল্লাই নামাজ ইয়ান জামিউল ইবাদাত। তুঁই যেত্তে নামাজ ফরিবা, বিনিময়ে আল্লাহ হদ্দে ওয়া মাগফিরাতুন। ও বন্দা, তুঁই যেত্তে নামাজ ফরিবা, ফুরস্কার হিসাবে তোঁয়ার জীবনর সমস্ত গুনাহ আমি আল্লায় মাফ গরি দিয়ুম। এহন বাকি আছে দে আল্লার রাস্তাত দান। ইয়ানর মোকাবেলাত ইন্দি হদ্দে ওয়া রিজকুন করিম। ইয়া রিজকুন করিম কিয়ল্লা হইয়ে? রিজকুন আজিম, রিজকুন কসির কেন হয়? হদ্দে তুঁই ইন্দি হরচ গরিবার সতি দিলর মইধ্যে ডর এক্কান আইবো। যদি হয়, ও নতুন বাজার মাদ্রাসার সভা, কিছু দঅ। তো দিবার সতি এক্কান ডর লাগেদ্দে। আহা, এহন দি ফেলাইলে ফরদি বাজার গরিবল্লা থাইবো না, হাইত্তে কেমনে? এইল্লা উগ্গুয়া ডর স্বাভাবিকভাবে মাইনষত্তু আইয়ে নে ন আইয়ে? ন মাতো। হদ্দে ও বন্দা, আঁর রাস্তাত যেত্তে দান গরিবা, হরচ গরিবা, এত্তে তোঁয়াত্তু উগ্গুয়া ভয় আইবো, ডর আইবো দে কি, আঁই হাইয়ুম হত্তু? আল্লাহ হদ্দে না, না, তুঁই চিন্তা ইয়ান ন গরিয়ো। আল্লাহ হদ্দে ও বন্দা, ইমানদারর বেশি দাম। তইলে যে আয়াত্তুন অনরার সামনে তেলাওয়াত গরি, এই আয়াত্তুনর মইধ্যে প্রকৃত ইমানদার হারা, ইয়ানর পরিচয় আল্লায় দান গরি। ফাঁচকান গুণর হতা হইয়ে ইমানদারর। এই ফাঁচ গুণে গুণান্বিত মানুষেই প্রকৃত ইমানদার। আল্লায় এই আলোচনা গরিবার শুরুদি উগ্গুয়া ইন্নামা শব্দ হইয়ে। ইন্নামা শব্দ ইবা এক হতার মিক্কা ইঙ্গিত দেদ্দে, এই ফাঁচ গুণত্তুন হনো এক গুণ যদি হম থাহে, ইবারে ইমানদার হোয়া যাইবো, কিন্তু প্রকৃত ইমানদার হোয়া যাইবো না। ইমানদার ঠিক, কিন্তু প্রকৃত ইমানদার ন, কামেল ইমানদার ন। কামেল ইমানদার, প্রকৃত ইমানদার হারা? আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমান, إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم। তারাই প্রকৃত ইমানদার, যারার সামনে আল্লার আলোচনা, আল্লার স্মরণ, আল্লার ইয়াদ, যারার সামনে গরা গেলে তারার অন্তরত আল্লাহ পাক রব্বুল আলামিনর আজমত জালাল, বড়ত্ব ইন এমন ভাবে জাগরণ অয় দে, ইতারার কলব হাঁফি উডে। মুফাসসিরিনে কেরাম অলে কলব হাঁফি উডে ইয়ানর অর্থ গইত্তো যাইয়েরে একটু ব্যাখ্যা বিশ্লেষণ গরেদ্দে, অর্থাৎ যারা আল্লারে ভয় গরি গুনাহ বর্জন গরে, তারাই প্রকৃত ইমানদার। আঁই আল্লারে ভয় গরি, তবে গুনাহ ন ছারি, ইবারে আল্লার ভয় ন হয়। আল্লার ভয় মানি যিবা আল্লার ভয়ে আল্লারে ডরাই, জাহান্নামরে ডরাই, গুনাহ ছারি দিত্তের গিয়ে, ইবা অইয়ে দে প্রকৃত ইমানদার। কিন্তু বর্তমান পরিবেশ পরিস্থিতি একেবারে ভিন্ন। এমনভাবে গুনার প্রচার প্রসার বিস্তার লাভ গরেদ্দে, মানুষ গুনারে গুনাই মনে ন গরে। তিন্নান জিনিস আছে দে যিন গুনাত্তুনও মারাত্মক। গুনা তো মারাত্মক, তার চেয়েও আরো বড় মারাত্মক অইয়ে দে তিন্নান বিষয়। 1 নম্বর, গুনা গরিয়েরে আনন্দিত অন। এক তো অফরাধ গরিগিয়ে দে গুনা, ইয়ান এক্কান গরিগিয়ে দোষ অফরাধ। ইয়ান গরিয়েরে আরো খুশি অইয়ে, ফেসবুকত দিয়ে, লাইভত দেহাইয়ে। গুনা ইয়ান মারাত্মক, গুনা গরিয়েরে খুশি অন গুনাত্তুনও মারাত্মক। 2 নম্বর, গুনাত্তুনও মারাত্মক অইয়ে দে, যে হনো এক্কান নাফরমানিরে হালকা মনে গরন। কি অইয়ে? মুলর কি মুলই হো? সুদ হারাম বুলি গলাত বাইজ্জে না ওডা? হস। সুদর টিঁয়া দি বাজারত গেলে 20 টিক্কা, 15 টিঁয়া চইল্লো না? কি হস কি, মলইয়ে হারাম হইয়ে বুলি ওডা? সবার গরু উগ্গা দিলে ন না? বেহেস্তত ঢুকে বাদ দি সিয়াল মারি দিবো ওডা। নেলি ন পারিবা। আঁরার চিন্তা চেতনা, খিয়াল ধারণা কিরকম গিয়ে দে? জিন্দেগি ভর নাফরমানি গরি গিয়ুম, সুদ ঘুষ ন চাইয়ুম, ভাইয়র হক, বইনর হক ন চাইয়ুম, 40 বছরর বাপ মারা গিয়ে দে, এইজো ফইজ্জন্ত বইনর তরকাইন বুঝাই ন দি, বছরে বছরে উগ্গা উগ্গা সভার মইধ্যে গরু দি, নাম ধরি ধরি দোয়া গরাই, 14 গুষ্টিরে বেহেস্তত ঢুকাই বাদ দি সিয়াল মারি দের। ইন্দি যাইবা দে, ইন্দি যাইবা দে। এত সহজ নাকি বেহেস্ত? হনো জিনিসরে হালকা মনে ন গরিয়ন। গুনা ইয়ান মারাত্মক, গুনা ইয়ানরে হালকা মনে গরি গরন গুনাত্তুনও মারাত্মক। হওয়া নই ইয়া। ইয়ান ফুসার লইদ্দে এডে বেগ্গুন আছো না চাইদ্দে। নাকি আঁই হবরস্থানত জিয়ারত গরাইর। তিন্নান জিনিস হইলাম দে গুনাত্তুনও মারাত্মক। এত্ত এক্কান হইলাম দে কি? ওই ইন এনে বেগ্গুন উরুসত মশিন্নে মানে আর চাইতে কিমান লাগে দো। গুস্সা অইয়ে দে না? তো হ না, গুনা মারাত্মক, গুনাত্তুনও আরো বেশি মারাত্মক অইয়ে দে তিন্নান। 1 নম্বর গুনা গরিয়েরে কি অন? খুশি অন। 2 নম্বর গুনারে হালকা মনে গরন। 3 নম্বর গুনা ইয়ান বারবার গরাত থাহন। ইয়ান গুনাত্তুনও মারাত্মক। কিয়ল্লাই? হনো এক্কান গুনা বারবার গইল্লে ইয়ান ছোড গুনা আর ছোড গুনা ন থাহে। لا صغيرة مع الإصرار ولا كبيرة مع الاستغفار. ছোড গুনা বারবার গইল্লে ইয়ান আর ছোড গুনা নাই, ইয়ানও কবিরা গুনা, বড় গুনা অই যায়। এতল্লা গুনামুক্ত জীবন গঠন গরিবল্লা চেষ্টা গরো, আল্লায় তৌফিক দোক, আমিন। প্রকৃত ইমানদার হারা? প্রকৃত ইমানদার তারা, যারা আল্লার ভয়ে গুনা বর্জন গরে। সম্ভব না? এই জমানাত গুনাত্তুন বাঁচি চলন সম্ভব না? চেষ্টা গইল্লে সম্ভব। চেষ্টা গইল্লে। আঁই তো হনোদিন চেষ্টা তো ন গরি, আঁই অসম্ভব তো সম্ভব কেনে হই? হাজার হাজার আল্লার বন্দা এহনো আছে, যারা গুনারে বাঘত্তুনও বেশ ডরায়, বিষাক্ত সাফত্তুনও বারা বেশ ডরায়, গুনা ন গরে, বউত আছে। আর নইলে আসমান জমিন অদত ন রাইতো আল্লাহ। অনিচ্ছাকৃত আতিক্কে হনো গুনা অই গেলে ইবা ভিন্ন হতা। ইচ্ছা গরি গুনা ন গরে দেইল্লা হাজার হাজার বন্দা আছে। আঁরা বেগ্গুন ইচ্ছা গরি গরি গুনা গরি দে, আঁরাত্তুন বিশ্বাস ন লাগে। এমন কিছু আল্লার বন্দা জমিনর মইধ্যে এহনো আছে, আগেও আছিল, যারার জীবন গুনামুক্ত জীবন, পবিত্র জীবন। এতল্লাই ইতারা মঅতরে ন ডরাইয়ো। আঁরার পটিয়ার বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি এন্তেকালর আগ মুহূর্তে একজনে যে ফুছার লইয়্যে, "হুজুর, অনত্তু কেন লাগে?" উগ্গা মুচকি হাঁসি দিয়েরে হঅদ্দে, "আঁত্তু তো বড় ভালা লাগের। কিয়া? আগে আছিল এদ্দিন বেগ্গিন ফরিয়ার ঘর, ইয়া যাইরগই দে ইয়ান নিজর ঘর।" দেখিয়ো নি? خرم آن روز کزین منزل ویران بروم، خرم آن روز کزین منزل ویران بروم، راحت جان طلبم وز پی جانان بروم. راحت جان طلبم وز پی جانان بروم. বন্দায় যদি চেষ্টা গরে গুনাত্তুন বাঁচিবল্লাই, আল্লার ওয়াদা আছে দে, ও বন্দা, যিয়ানদি তোঁয়ার চেষ্টা শেষ, ইয়ানদি সরাসরি আল্লার সাহায্য শুরু। সুবহানাল্লাহ। হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম আল্লার জলিলুল কদর একজন পয়গম্বর। গুনার প্রস্তাব যেঁত্তে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে দিয়ে জুলাইখায়, ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে এমন এক্কান জাগাত লই গেইয়্যে, এমন এক্কান স্থানত লই গেইয়্যে, যেডে ইউসুফ এবং জুলাইখা ছাড়া পৃথিবীর আর হনো মানুষ নাই। সমস্ত দরজা বেগ্গিন তালা মারা। ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে গুনার প্রস্তাব দেদ্দে ইবা হন? ইবা হনো বেগানা বাইরর হনিকিয়া নয়, খুদ এই ঘরর মালকিন। যিবার হাতত ইউসুফ বড় অইয়্যে, যিবার লালন পালন পরওয়ারিশ, যিবার আদর দয়ায় ইউসুফ বড় অইয়্যে, এই মাইয়াফুয়া ইবার পক্ষত্তুন ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে যেঁত্তে গুনার প্রস্তাব দিয়ে, হযরতে ইউসুফ আলা নবিয়্যিনা আলাইহিস সালাতু ওয়াস সালাম এমন কঠিন পরিস্থিতির সম্মুখীন, আল্লায় যারে তারে নবী ন বানায়। হনো নবী, নবী অইবার আগেও গুনা ন গরে, নবী অনর ফরে গুনার প্রশ্ন তো নাই। কবলান নুবুওয়া, বাদান নুবুওয়া, সমস্ত নবী রসুলগণ বেগ্গুন নিষ্পাপ, মাসুম, আজীবন বেগুনা, হনো নবীর জীবনত এক চুল পরিমাণ দাগ নাই। ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে যেঁত্তে গুনার প্রস্তাব দিল, ইউসুফ আলাইহিস সালাতু ওয়াস সালামে সর্বপ্রথম আশ্রয় চাইয়্যে দে হার হাঁছে? বড় গরি হঅ চাই, قال معاذ الله، قال معاذ الله، إنه ربي أحسن مثواي، إنه لا يفلح الظالمون. ইউসুফ আলাইহিস সালাতু ওয়াস সালামে চিন্তা গরিন দে, আঁরে যিবায় গুনার প্রস্তাব দের, যেই জাগাত দের, এডে আঁর হনো কর্তৃত্ব ন চলের। তা কেন গরি গিয়ো? যেই জাগাত ইউসুফ আলাইহিস সালাম আছিল, এই জাগা ইয়ানত্তুন দরজা ফইয্যন্ত যিয়ান হালি জাগা আছে, ইউসুফ আলাইহিস সালামে হঅদ্দে, আঁর হাম তো যেদ্দুর ফারি এদ্দুর চেষ্টা গরন, ইক্কে যাই ন ফাইল্লে ইয়ান যার হাম ইবায় দেইবো। এন হই দরজা ফইয্যন্ত যেঁত্তে দুঁর মারি গিয়ে, চাবিবিহীন সমস্ত দরজা বেগ্গিন আল্লায় খুলি দিয়েরে ইউসুফ আলাইহিস সালামরে আল্লায় বাঁচালি। সুবহান। গুনারে ইউসুফর হাঁছে আইস্তো ন দে। ইউসুফরে গুনার হাঁছে যাইতো ন দে দে নয়। كذلك لنصرف عنه السوء، لنصرفه عن السوء, এন নয়। উগ্গা অইয়ে দে كذلك لنصرفه عن السوء। আর উগ্গা অইয়ে দে كذلك لنصرف عنه السوء والفحشاء إنه من عبادنا المخلصين। ইউসুফ আলাইহিস সালামে চেষ্টা গরি গিয়ে, সাথে সাথে আল্লায় সাহাইয্য গরি গিয়ে, গুনাত্তুন বাঁচাইত ফারে নে ন ফারে? আঁই যদি আজিও চেষ্টা গরি, ইনশাআল্লাহুল আজিজ, যে আল্লায় ইউসুফ পয়গম্বররে গুনাত্তুন বাঁচিবল্লাই সাহাইয্য গরি গিয়ে, আঁই যদি চেষ্টা গরি দে অয়, আঁরেও আল্লায় গুনাত্তুন বাঁচিবল্লাই সাহাইয্য গরিবো। হযরতে সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি, জলিলুল কদর একজন মুহাদ্দিস, যুবক, টাটকা যুবক, এক জাগাত সফর গরের, সফরর মাঝখানে বিরতি দিয়েরে তাম্বু টাকি এক্কান জাগাত মইধ্যে অবস্থান গরের সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি। ইয়ান উগ্গা গাড়ির সফর, এত্তে সফর আছিল তো উডত গরি, গুড়াত গরি, গাধাত গরি। তো যাইতে যাইতে হদ্দুর যাই বল ফইল্লে তাম্বু টাকিয়েরে কি গরে? অবস্থান গরে। সুলাইমান ইবনে ইয়াসারর মতো একজন মুহাদ্দিস, আল্লাহওয়ালা একজন টাটকা যুবক, এই তাম্বুর ভিতরে অবস্থান গরের, কিছু ভুক লাইগ্যে দে খাইবো। হঠাৎ গরি দেহের দে তাম্বুর বাইরত্তুন আত এক্কান তাম্বুর ভিতরে এনগরি ঢুকাই দিয়ে। সুন্দর এক্কান হাত। সুলাইমান ইবনে ইয়াসারে মনে গরের দে ইবা ভিক্ষুক অইত্তারে কিছু তোয়ার দেরি। ফইলা জেফত আত গলাই দি টিঁয়া দিয়ে। টিঁয়া ন লয়। ইবা তো চেয়ারা ন দেহে। এই আত লই যাইছে না, টিঁয়া দিই তো। টিঁয়া ন লয়। সুলাইমান ইবনে ইয়াসারে হদ্দে, ইবা হনো টিঁয়া ন তোয়াইয়েরে অইন্য কিছু তোয়ার নি, ভুক তুক লাইগ্যে দে, হানা তোয়ার নি, ইবা রুটি হাইবল্লাই নেলাইয়ে দে, এত্তুন ছিড়িয়েরে আদ্দান রুটিও দিয়ে। ও ইয়ো আত ন নেলায়। হদ্দে হনো আদ্দান দিয়ে দে ন লন নি, ফুরা উগ্গা রুটি আছে তো উগ্গা গুঁড়া দিয়ে। এই ধর ইয়ো অইলে আত্তান বাইর গর, যাগই হইক্যা যর, তোরে রুটি গুঁড়া দিই, ল যাগই। ইবা ন যায়। সুলাইমান ইবনে ইয়াসারে হদ্দে, কিরে তুই হন জাতর ভিক্ষুক অ? টিঁয়া দিতেও ন লর, রুটি দিতেও ন লর, তুই কি চর দে? সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি এই হতা হঅনর সাথে সাথে বাইরত্তুন আওয়াজ অইদ্দে, একজন যুবতী রূপসী, একজন সুন্দরী নারীর আওয়াজ। একজন মহিলা খুব সুন্দরভাবে সম্বোধন গরি সুলাইমান ইবনে ইয়াসাররে ডাক মারের, ও মুহাদ্দিস সাব, ও যুবক ভাই, আঁর মতো একজন যুবতী নারী এভাবে নির্জনে স্থানত অনর তাম্বুর ভিতরে হাত টানি দিয়ে দে, আর্থিক সংকটত ফরি টিঁয়াল্লাই হাত টানি দে নয়। ভাত ফানি খাইতো ন ফাই, ক্ষুধার্তর জ্বালা আর সইজ্য গরিত ন ফারি, তোঁয়ার হাছে হানাল্লাইও হাত পাত্তি দে নয়। আঁই মূলত তোঁয়ার হাছে হাত পাত্তি দে একজন যুবতী নারী একজন যুবকর হাছে যেই জিনিস্সান চায়, যৌন চাহিদা মিটাইবল্লাই, তৃপ্তি মিটাইবল্লাই তোঁয়ার হাছে প্রস্তাব পেশ গইল্লাম। পৃথিবীত হনকিয়াই ন দেইবো, তোঁয়ার তাম্বুর ভিতর আঁরে স্থান দ। এন হইয়েরে যেত্তে মাইয়াফুয়া ইবায় গুনার প্রস্তাব দিয়ে, সুলাইমান ইবনে ইয়াসার আল্লাহর এমন একজন খাস বন্দা, জলিলুল কদর একজন মুহাদ্দিস, ইবায় বলে ওই গুনার প্রস্তাব ইয়ান ফুননর সাথে সাথে এমন ভাবে কান্নাকাটি গরের, এমন ভাবে কাঁদের, হনো মানুষর বাপ মারা গেলে, মা মারা গেলে যেভাবে কান্নাকাটি গরে, সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহিরে যেত্তে গুনার প্রস্তাব দিয়ে, এমন ভাবে কান্নাকাটি গরের দে, ওই মাইয়াফুয়া ইবায় লজ্জিত অইয়েরে, শরম ফাইয়েরে, দুঁরিয়েরে গেইয়ই। সুলাইমান ইবনে ইয়াসার কাইনতে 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 এক্কুবারে ঘুমাই গিয়ই। ঘুম যাইতে যাইতে কিছুক্ষণ ফরে স্বপ্নত দেহের দে আল্লাহর পয়গম্বর হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে সুলাইমান ইবনে ইয়াসাররে স্বপ্নর মাধ্যমে ডাক মারের দে, ও মুহাদ্দিস সুলাইমান ইবনে ইয়াসার, আজিয়া তুঁই এমন এক্কান হাজ গরি দেহাইয়ো, যেই হাজসান আজিয়াত্তুন অনেক বছর আগে আল্লাহর পয়গাম্বর ইউসুফ আলাইহিস সালামে গরগিল, এইল্লা এক্কান পুণ্যময় হাজ আজিয়া শেষ জমানার নবীর উম্মত ও সুলাইমান ইবনে ইয়াসার, তুঁই গরিয়েরে, তুঁই এই হাজিয়ান গরি দেহাইয়্যো, সুবহানাল্লাহ। আঁই তো চেষ্টা ন গরি হনোদিন, আঁই ঠার কেনে ফাইয়ুম? হদ্দে হুজুর, চেষ্টা গইল্লেও কি ফারের না? অবশ্যই ফারের। আঁর ভাই, আঁর আগদি ওয়াজ গরি গিয়ে দে মুফতি মুহাম্মদুল্লাহ সাব, ধরো ইবা অনরার হাঁছে ওয়াজ গরি গিয়ে। কি হইয়্যে? ও চলাফিরা গইত্যে চোগরে মিক্কা গরি আঁইট্যো, হইয়্যে। এই বাজারর মইধ্যে এক্কান গুনাহ সবচেয়ে বেশি সচরাচর অর ইয়ান কি? চোগর হেফাজত ন গরন। এই ওয়াজসান গরিবি, চোগর হেফাজত গরিবি। জোয়ান ফোয়া হদুন আই গরম অই গিয়ে। এই মলই, মাইক উগ্গা ফাইলে যিয়ান ইয়ান কিল্লা হঅর যে? চোগর এমিক্কা চাইয়েরে মানুষ চলিত ফারে না? ইন অসম্ভব। হদ্দে অসম্ভব কই তো, চেষ্টা গইল্লে তো ফারিবা, হদ্দে চেষ্টা গইল্লে ন ফারিবা। তহন হুজুরে হদ্দে, উগ্গা গেলাস লই এক গেলাস ফানি দিয়ে। এই ফানি নতুন বাজার মাদ্রাসার মুহতামিম সাব, মুহতামিম সাব ন থাইলে নায়েব সাব, ইতারা দুনুজনত্তুন যেহনো একজনর হাঁছে যাই এই ফানি ফরাই আনিত ফারিবি নে, কিন্তু ইয়ত্তু অইতে মাদ্রাসা ফইয্যন্ত যাবি দে আঁসা, ডানে বামে চাইত ফাইত্যি ন। এমিক্কা চাই যাবি, এমিক্কা চাইয়েরে আবি। যদি আনিত ফারস, ইক্কা চঅন ছাড়া যদি যাইয়েরে আইত ফারস, 10,000 টিঁয়া দিয়ুম। আর যদি ডানে অদ্দে বামে চাই যই, তোর ফোঁয়ারে দুয়া মানুষ দিয়ুম। মুটা মুটা চেয়ার কোচর ড্রাইভারর নান। উগ্গুয়ার আতর মইধ্যে থাইবো দে জুতো, আর উগ্গুয়ার আতত থাইবো দে ঝাঁডা। যদি ডান মিক্কা চাইলে জুতার বাড়ি হাবি, বাম মিক্কা চাইলে ঝাঁডার বাড়ি হাবি। ফারিবি নে? আর ন কে ফারে? 10,000 টিঁয়া দিবি দে নে, কেন দিয়ুম মানে? টাটকাডা দিয়ুম দে। আঁই ন থাইলে প্রয়োজনে সভাপতিত্তু লই দিয়ুম। ইতে বলে ফানির গেলাস ইবা লই এদ্দুর যার গই। ইক্কা ন চার। দি হত মানুষ আতের, ওরা এবার তারে দিয়ে। মহাসচিবে কিছু ঘোষণা দিয়ে না। এই হত গফ চলের রে, সাত দম ফুরাইয়া। সাম্মার বারত ভোটত হনয় হন হইবো। ভোটর নে ভোটর তুঁই হইত ফারো না, তোঁয়ার ইনি কি? তোঁয়ার তো চিন্তা গরা ফরিবো দে, আজিয়ার রাইত ইবা যদি শেষ রাইত অই যাগই, আঁর হন অবস্থা অইবো? অদর হামত কে নি? বেগ্গুন বিয়দর হামর মইধ্যে সময় হারাই। আঁরার উস্তাজে মোহতরম জামেয়া ইসলামিয়া ফটিয়ার সাবেক শাইখুল হাদিস, নাজেমে তালিমাত, লক্ষ লক্ষ ওলামায়ে কেরামের উস্তাজ হযরত আইয়ুব সাহেব হুজুর রহমতুল্লাহ। বুঝলেন না? হুজুরর প্রতিটা হতা, ইবা যেন ইমামুল মাকুলাত হইয়ান ইমামুল মাকুলাত। হুজুরে হদ্দে, আঁরার দেশর মানুষ বেগ্গুন, মুসলমান বেগ্গুন হদ্দে এহন টেম্পুর ফিছর সিটত যাত্রীর নান অই গিয়ে। টেম্পু চিনো না? এডে নাই। ইয়া হদিন ইয়া অটো রিক্সা বাইর অইয়ে দে দুই সিটিয়ালা ন চিনো, ন দেহো? সিট ইক্কাত্তু এক্কান, ইক্কাত্তু এক্কান। দেখিয়ো না? এডে ড্রাইভারর ফিছদি যিয়ান সিট আছে, ইয়ানত বইলে এন ন বেজুত লাগে কিয়া? যারগই দে গুরুঘাটা উজু, চাকি কি নতুন বাজার উজু। ন? ন মাতো। শহর গেইয়্যে দে ইতারা নতুন ব্রিজ লামিলে, এডে হদিন টেম্পু আছে। ইতারা এনে bridge, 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 bridge গরি ডাহাত থায়। ইনি তো তসবি জফের দে জফা না। তো ঘুমত জফে দিবে। Bridge, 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 bridge. আর হডে নিউ মার্কেটর ইয়ে অইলে ব্রিজ হয়, ব্রিজর ইয়ে অইলে market, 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 N N গরে বলে। এই টেম্পু ইনর মইধ্যে তিন্নান সিট, দুইটা হাতি দুইয়ান, ড্রাইভারর ফিছদি এক্কান। ও ড্রাইভারর ফিছদি যিয়ান আছে, ইয়ানত বইয়ে দে ইতারা তো এন নয় বেজুত লাগে, মাথা ঘুরাই ফেলান লাগে কেন? যারগই দে নতুন ব্রিজ উজু, চাই থাইক্কে দে নিউ মার্কেট উজু, যারগই দে গুরুঘাটা উজু, চাই থাইক্কে দে নতুন বাজার উজু। আইয়ুব হুজুরে হদ্দে দুনিয়ার মানুষ বেগ্গুনর অবস্থা অইয়ে দে এরহম, قدم سوی مرقد، نظر سوی دنیا۔ قدم سوی مرقد، نظر سوی دنیا۔ کدھر جا رہا ہوں، کدھر دیکھ رہا ہوں۔ অ বন্দা, যর গই দে কবর উজু, চাই থাইক্কো দে দুনিয়া উজু। 85 বছর বয়স অইয়ে দে, আইজো আরএসবিএস কিয়ল্লাই গাঁডর দে হঅ চাই, জাগা ইন কেন গরিবি দে। তুঁই যর গই দে কবর উজু, চাই থাইক্কো দে দুনিয়া উজু, জাগা সম্পত্তি উজু, টেম্পুর ফিছর সিটর যাত্রী না নইলাম না? ভোট অইবো হদ্দিন আরো প্রায় মাস 2 মাস ফরে। ফেব্রুয়ারিত অইয়ে দে নয় না? ফেব্রুয়ারি। ই ফরিস্থিতি ভালা তাইলে দে। নাকি ইয়ার আগে যদ্দিন লুটফুট অই যার গই সব, ভোটর নয় ভোট। তো তোঁয়ার ইন লই কি অইয়ে? তোঁয়ার তো চিন্তা গরা ফরিবো দে। এই যে আজিয়া রাতি আঁই আল্লাহ আঁরে এদ্দুর ফইজ্জন্ত হায়াত দিয়ে রাইক্কে, আল্লাহত্তুন মারিতে তো হনো অসুখ ন লাগে। ইয়া, যিবার নামে মাহফিলর সংসদ অর ইয়া, স্মৃতি সংসদ, অ্যাডভোকেট তকিউল্লাহ। ইবার এন্তেকাল কি হিসাবে অইয়ে দে? হডে অইয়ে? ন জানো? ওই যাও। আঁর ভাই হইয়ে দে, মুফতি মোহাম্মদুল্লাহ সাহেব। গুম গেইয়ে দে এডে। হডে? ন মাতো বা। আল্লাহ কুরআনত কি হঅর দে, তুঁই গুম গেইয়ো দে না মরি গেইয়ো গই দে? الله يتوفى الأنفس حين موتها والتي لم تمت في منامها فيمسك التي قضى عليها الموت ويرسل الأخرى إلى أجل مسمى. রাতিয়া যেত্তে ঘুম যাই গই, আঁর রুহ ইয়ান আল্লাহর হাঁছে যাইয়েরে অনুমতি প্রার্থনা গরে, ও আল্লাহ, অনর বন্দা, মইশখালী নতুন বাজার চৌধুরীর বাড়ির অমুকর ফুয়া, ইতে ঘুম, আঁই অনর হাঁছে আইস্যি এজাজতল্লাই, আঁই ইবার হাঁছে আবার যাইয়ুম নে? যদি হয় দে যা, তইলে আই যার গই, বেইন্নে ডাইলে টান ফর। আর যদি হয় দে ন যাইস, তইলে আর যদি ন আইয়ে দে, এবার তার ফরদিন সকালে মাইকত গরি এলান এবং ঘোষণা গরের, অমুকর পুত্র অমুক রাত্রে ঘুমের মধ্যে ইন্তেকাল ফরমাইয়াছেন, 10টা বাজে জানাজার নামাজ অনুষ্ঠিত হবে, দলে দলে যোগদান করে মরহুমের আত্মার মাগফিরাত কামনা করুন। শেষবারের মতো অনর নামর এই পাবলিসিটি ছাড়া আর হনো কিছু ন যাইবো। হামদর গিন গরো। যুবক ইবা হদ্দিন হদ্দে সম্ভব নে গুনাত্তু বাঁচন? হুজুরে হদ্দে, তুই ফারিবি নে যা। ফাইল্লে 10,000 টিঁয়া দিয়ুম। যদি এরে ফারিবি হইয়েরে তুই যাইবার সমত তুই যদি ডান মিক্কা চাইয়ে যই, ফোঁয়ারে ফোঁয়ারে জুতার বাড়ি, বাম মিক্কা চাইলে ঝাঁডার বাড়ি। চেয়ার কোচর ড্রাইভারর নান মোটা মোটা মানুষ উনো দিয়ে, আতর মধ্যে জুতোও আছে, ঝাঁডাও আছে, যার গই। ইতে এত হতা ফুনের দে, এডে বাজারত ইন্দি মাইয়াফোয়া যার, ইন্দি গান চলের, ইন্দি এই, ইক্কা চাচি নাই। এই মিক্কা যার গই। যাইতে যাইতে নতুন বাজার মাদ্রাসার মুহূর্ত সরে তোয়াদ্দে নঅ ফার। বুজুর্গ মানুষ মসজিদত যাইয়েরে সইদাত ফরি থাইক্কে। আল্লাহওয়ালা মানুষ, সাদাসিধা মানুষ। এইল্লা মানুষর দরহারও আছে। বেশি চালাকর যুগ যুন আছে, উনর মধ্যে মানুষ বেশি ধুকা হায়। তুয়াই তুয়াই ধরি এরে ফানিত্তু ফুল অই আগিয়ে। আইয়েরে হদ্দে 10,000 টিঁয়া দে। হদ্দে ইয়ার আগে রাখ। আঁই ওয়াজ গরি গেলে তুই এত্তে কি হইলি? এ জমানাত গুনাত্তু বাঁচন সম্ভব না, গেলা হইলি দে। চোগরে বাঁচাই চলন সম্ভব না, গেলা হইলি দে। ইয়া তুই বাঁচাইত কেনে ফাইজ্জস? হদ্দে ইয়া তো ইন্দি 10,000 টিঁয়ার লোভ, আর ইন্দি ঝাঁডা অদ্দে জুতার বাড়ির ডর। এতল্লাই কি কিয়া ন চাই দেরি। তো ইয়ো মুফতি সাব হদ্দে ঠিক তেমনি ভাবে দুনিয়াত চলাফিরা গরিবার সতি জন্নতর আকাঙ্ক্ষা, জাহান্নামর আজাবর ভয়, জাহান্নামর গলিত সীসা গরম গরি চোগত ঢালি দিবো দে ডর ইয়ান যদি সৃষ্টি অই যায়, গুনাত্তুন বাঁচি চলন অবশ্য সম্ভব। আগে ডর ইয়ান আবো। তাহলে প্রকৃত ইমানদার কারা? الذين إذا ذكر الله وجلت قلوبهم। যারার সামনে আল্লাহর আলোচনা আইবো, অন্তরত কম্পন সৃষ্টি অইবো আল্লাহর আজমত ও জালালর সামনে। নতিজা কি? ইয়ানর হারনে ইবা গুনাত্তু বাঁচন সহজ অইবো। এক নম্বর। দুই নম্বর, وإذا تليت عليهم آياته زادتهم إيمانا। প্রকৃত ইমানদার তারা, যারার সামনে কোরআনর তেলাওয়াত গরা গেলে ইমানর কাইফিয়ত বাড়ি যাগই। ইয়া আঁরা কি হই? এশারর নমাজ ফরি যেত্তে কেরাত ফরে, হদ্দে, অ মো ছঅল, চার দোয়ানত কিয়ল্লা? ওয়াজ ন উনিবি নে? ওডা এই যে কেরাত ফরেদ্দে, এই যে ওয়াজ শুরু অইয়ে নে। وإذا تليت عليهم آياته زادتهم إيمانا। প্রকৃত ঈমানদার তারা, যাদের সামনে কোরআনে মাজিদের তেলাওয়াত করা হলে তাদের কাইফিয়তে ঈমান দ্বিগুণ বেড়ে যায়। ঈমানর কাইফিয়ত পরিবর্তন অই যাইবো, বদলি যাইবো। কিয়া? আল্লামা আলুসি রহিমাহুল্লাহ ঈমানর বহসর মইধ্যে লেহেদ্দে, ঈমান তিন ধরনর আছে। হদিন ঈমান অইয়ে দে একজা বাড়ে ন হমে, আর হদিন ঈমান ন বাড়ে ন হমে, আর হদিন ঈমান বাড়েও হমেও। যেমন, إن إيمان الأنبياء يزيد ولا ينقص। নবী অলর ঈমান বাড়াতেই থাহে, ন হমে। وإن إيمان الملائكة لا يزيد ولا ينقص। ফেরেশতা অলর ঈমান ন বাড়ে, ন হমে। وإن إيمان عامة الناس يزيد وينقص। আর আঁরা সাধারণ মানুষ যারা, ইন আঁরা সাধারণ মানুষ অলর ঈমান বাড়েও হমেও। আঁরার উস্তাদে মোহতারাম মরহুম আল্লামা মুফতি মুজাফফর আহমদ সাহেব রহমতুল্লাহি আলাইহি আঁরার মুসলিম শরীফর মুকদ্দমার মইধ্যে এক্কান ঐতিহাসিক হতা হইয়্যে, আজীব হতা। আঁরা তো দেশইত্যা মানুষর কদর ন গরি। মৌলভী মুজাফফররে ইয়ান হই দে, তুমি চিনো না মৌলভী মুজাফফর আহমদ? হুজুরর সবচেয়ে বড় কারামত অইয়ে দে, একজন আলেমর শান যেভাবে দুনিয়াত থাহা ফরে, এভাবে গরি আজীবন চলি গেইয়ে দে। হনকিয়ায় এক মুহূর্তর লাই হুজুরর জুতাইন ফইজ্জন্ত আতত লই ন ফারে। উগ্গা টুপি দুদিন ন ফারে। এন্তেকালর আগে পটিয়া মাদ্রাসাত যাইয়েরে বেতন ন লদ্দে টাইম ইবাত, আবার যাইয়েরে লেহি দিয়ে বুলি হদ্দে, আবার দা হইয়ে দে। ও এডে লেহ, আঁই দস্তখত গরি দির, আঁর ফরে যেন আর হনো ফোয়ায় এই বেতন উন দাবি ন গরে। অলি হারে হয় দে? ফীরে কামেল হারে হয় দে? ইমাম মুহাম্মদত্তু বুঝা লাদ্দে, সুফিগিরির উঅরে উগ্গা কিতাব লেই ন, কেন কিতাব লেই ন ফারে না? বেগ্গুন লেইক্কে দে তসউফর কিতাব আঁই। অত হো, কিতাবুল বুয়ুরি। লেনদেন ঠিক ন তাইলে কিয়র সুফি? হাকিমুল উম্মত মুজাদ্দিদে মিল্লত মাওলানা আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি হিন্দুস্তানর যুগশ্রেষ্ঠ আলেম। প্রায় 2000-র হাছাহাছি কিতাব লেইক্কে। ইবার একজন খলিফা মজাজ চাইবল্লা আইস্যে দে বেড়াইতে, আতর মইধ্যে নাস্তার টোয়ালা আছে, মিষ্টি, সন্দেশ, কেলা, বিস্কুট, বেগ্গিন আছে। ফোঁয়ার উগ্গা বঅনামিক্কা ফোয়া আছে। বঅনা মানি ইবার বয়স অইয়ে, কিন্তু দেইতে লাগেদ্দে গুরার নান। তে এ জমানার ফীরর হাছে আইলে, আইস্যো না, আঁই চিন্তা গরি দে, কল দিতে চাই। তারফরে আইস্যো, আইস্যো, এই ইতা ইনে কেলা কষ্ট অইবো, এই নিনি, তার খালারে দেখি, আলমিরাত ঢুকাইরে আই, না কাকা হাই, মহব্বত গরি আইনি। আইয়ো বইয়ো, হ্যাঁ হইয়ো তো। কিন্তু আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি, ইবা যেত্তে রুমত ঢুকতো চার, হদ্দে ইত্তে ন ঢুইক্কো, কদম ইত্তে ইক্কা রাহো, থিয়ো, তোঁয়াল্লা হতা আছে। আইবার সতি রেলর টিকেট হউয়ান লইয়ো। রুক কেনগরি চিন্নে দে ইতারা। হদ্দে দেড়গান, তোঁয়ার ফোয়ার বয়স হত? হদ্দে 17। সরকারি আইন অইয়ে দে, 15 বছরর নিচে অইলে হাফ টিকেট, 15 বছরর উঅরে অইলে ফুল টিকেট। তোঁয়ার ফোয়ার ফুল টিকেট ন লই হাফ টিকেট কা লইয়ো? হদ্দে হুজুর, ইতারে দেইতে কে বাইচ্চা মিক্কা লাগেদ্দে। তুঁই টিকেট দে ইতারে দেহাই তো। এই 13 বছর অইয়ে দে। 15 বছর হত, 13 বছর অইয়ে দে, গুরা ন দেহ। এন হই, 4 টিঁয়ার জাগাত 2 টিঁয়া দি হাফ টিকেট লই দে হুজুর। না হুজুর, 2 টিঁয়া বাঁচাই দে, গরিব মানুষ কেন গরিব। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি হদ্দে, যঅ যঅ, এডে আর ন ঢুইক্কো, আজিয়ার তারিখত্তুন আঁই তোঁয়ারে যেই খেলাফতর মতো নিয়ামত দান গরি গেইলাম, তোঁয়াল্লা সম্পূর্ণভাবে সম্পর্ক ছিন্ন গইল্লাম, আজিয়াত্তুন তুঁই আঁর খলিফা নয়। তুঁই যেত্তে নাকি ধুকাবাজির মামলা গরি গিয়ো, সরকারি বেড ধুকা দিয়েরে ন দঅ, তুঁই আল্লারে ধুকা দিতেও দেরি ন গরিবা, আঁরে ধুকা দিতেও দেরি ন গরিবা, তোঁয়াল্লা আঁল্লাই আর বায়াত মুরিদর সম্পর্ক থাইক্তো ন। যিবার লেনদেন যত পাক্কা কা, ইবা তত বড় আল্লাহর ওলি, তত বড় আল্লাহর ওলি। ইমানর বহসত আইয়েরে হুজুরে হদ্দে, মুফতি মুজাফফর সাহেব রহমতুল্লাহ আলাইহি হদ্দে, ইমান বারন হমন যিয়ান আছে ইয়ান যার বারের যার হমের ইতেও ঠার ফায়। আল্লাহ প্রত্যেক জনরে এক্কান ইস্তেদাদ দিয়েরে সৃষ্টি গরিয়ে দে, ইতে যদি হিন্দু অয়, বেইমানও অয়, কাফেরও অয়, মুশরেকও অয়, সব সময় ইতাল্লাই স্পেশাল গুরামিক্কা কলবত এক্কান দরজা খুলা আছে দে, যে হনঅ মুহূর্তে ইতাত্তু ইমানর তৌফিক আইত ফারে। ইস্তেদাদ ইবা দিয়েরে আল্লাহ সৃষ্টি গরি। তাহলে যারার সামনে কোরআনর তেলাওয়াত গরা যায়, ইমানর কাইফিয়ত বাড়ি যায়। উন অইয়ে দে পাক্কা ইমানদার। হবা নয়? আল্লাহ সাহাবা গুন আমাদের। হুজুর আগে প্রধান আকর্ষণ আল্লামা আব্দুল বাসেত খান সিরাজি দামাত বারাকাতুহুমুল আলিয়া। ইন অনারা বেগ্গুন আইস্যন তো হুজুরর ওয়াজ হুনিবাল্লাই, ফাঁকদি গুলা দিদ্দে, তা ন। এতল্লা হুজুর নির্দিষ্ট টাইমত আইবো। ফুনিত ফারিবান ইনশাআল্লাহ। এনে এই দুই ফাঁচ্চান হতা হইয়ুম, অই দে তো দুইয়ান শেষ অই গিয়ে। হউয়ান গিয়ে দে? দুইয়ান। 3 নম্বর, প্রকৃত ইমানদার হারা? ওয়া আলা রাব্বিহিম ইয়াতাওয়াক্কালুন। উগ্গা অইয়ে দে ইয়াতাওয়াক্কালুনা আলা রাব্বিহিম, আর উগ্গা অইয়ে দে আলা রাব্বিহিম ইয়াতাওয়াক্কালুন। তাকদিমু মা হাক্কুহুত তাখির ইউফিদুল হাসর। এডে যিবারে আগে গরা ফরে, ইবারে ফরে লই গিয়ে, যিবারে ফরে নিয়া ফরে, ইবা আগে লই আইস্যে কিয়ল্লাই? হদ্দে প্রকৃত ইমানদার তারা, যারা কেবলমাত্র আল্লাহর উঅরেই ভরসা গরে, আল্লাহর উঅর ভরসা গরে, ইয়াতাওয়াক্কালুনা আলা রাব্বিহিম। আলা রাব্বিহিম ইয়াতাওয়াক্কালুন মানে আল্লাহর উঅরেই ভরসা গরে, আল্লাহর উঅরেই ভরসা গরে। তাওয়াক্কুল। ইয়ে তিন্নো শব্দ ইয়াদ রাখা ফরিবো। উগ্গা অইয়ে দে তাওয়াক্কুল, আর উগ্গা অইয়ে দে তাআত্তুল, আর উগ্গা অইয়ে দে তাকাব্বুর। ও হইলাম দে। তাওয়াক্কুল কাকে বলে? সাধ্য মতো সামান, আসবাব, মাধ্যম, সাধ্য মতো মাধ্যম অবলম্বন গরি আল্লাহর উঅর ভরসা করার নাম তাওয়াক্কুল। মাধ্যম আসবাব থাকা সত্ত্বেও আসবাব গ্রহণ ন গরি আল্লাহর উঅর ভরসা গরন, তার নাম তাআত্তুল। আসবাব মাধ্যম যিন আছে, ইনরে গ্রহণ গরি মাধ্যম ইনর উঅর ভরসা গরন, তার নাম তাকাব্বুর। হতা বুঝাই ন জানি। শীতত্তুন বাঁচাইবো দে হনে? আরেক্কা গুরা, এডে 46 ধারা জারি, ইন আল্লাহর নামর উঅর, ন মাতর দে। এহন আঁর উস্তাদর দেশর মানুষ, আঁর ডঁর গরি হতা হইতে পারি, ইতারারে। ও হন এক্কা গরি, ঠান্ডাত্তুন বাঁচইন্যা হন? বাঁচাইবো দে আল্লাহ, ইয়ানর একিন আছে। এরফরও ভিতরে উগ্গা গঞ্জি, ইয়ার ফরে জুব্বা, ইয়ার ফরে কোট। আবার ইন্দা আজি নোয়াল, ফাইল্লে হানটুফি, আত মোজা, ঠেং মোজা, ইন বেগ্গিনরে আঁই গ্রহণ গর্গি আসবাব, কিন্তু ভরসা অইয়ে দে, ইন আঁরে বাঁচাইবো দে নয়। ইন আঁই মাধ্যম হিসাবে ব্যবহার গরির দে, আসল ঠান্ডাত্তুন বাঁচাইবো দে হনে? ইবারে হয় দে তাওয়াক্কুল হন, ইবারে হয় দে। আর উগ্গা অইয়ে দে, মৌলবি ওয়াজ গরি দে ন, ঠান্ডাত্তু বাঁচাইবো দে হনে? আল্লাহ। ইতে কেন গরি শার্টও খুলি ফেলাইয়ে। শুধু হাফ প্যান্ট ন রাইক্যে, বেইন্যা শঅরে, ওরে ডাহা দিছে, চেয়ার লই বইয়েরে গির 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 হাঁফের। কিরে ওডো? ঠান্ডাত কে মরর, হসুর গাত দেখি না? হয়তো ঠান্ডাত্তু আল্লাহ বাঁচাইবো কইয়ে দে না? তা আল্লাহ বাঁচাইবো কইয়ে তো তোরা উঠতে তাই কইয়ে না? তোর সাধ্য মতো তুই সামান এখতিয়ার গর, মাধ্যম অবলম্বন গর, মাধ্যম অবলম্বন গরি আল্লাহর উঅর ভরসা গরনর নাম তাওয়াক্কুল। মাধ্যম থাকা সত্ত্বেও মাধ্যম অবলম্বন ন গরি শুধু আল্লাহর উঅর ভরসা গরন, তার নাম তাআত্তুল। আর উগ্গা অইয়ে দে মাধ্যম অবলম্বন গরিয়ে, কিন্তু কারুন না, ইন্নামা উতিতুহু আলা ইলমিন ইন্দি। ইন আঁই মাধ্যমর হারনে, হর ইনর উঅর ইন আছে দে। ভরসা আল্লাহর উঅর ন গরি মাধ্যমর উঅর গরিয়ে, ইবারে হয় দে তাকাব্বুর। ইবারে হয় দে কি? যারা প্রকৃত ইমানদার, তাআত্তুলও ন গরে, তাকাব্বুরও ন গরে। মাদ্রাসা পরিচালনার লগে জিম্মাদার লাইবো, চালাইবো দে আল্লাহ, জিম্মাদার ঠিক গরন ইন অইয়ে দে মাধ্যম। এহন আঁই যদি এহন, ইবা অইবো দে, ইবা নইলে তো ধ্বংস অই যাইবো। تو کیا کم کن خواجہ بر کردار خویش، تکیہ کم کن خواجہ بر کردار خویش، دل بنه بر رحمت جبار خویش। কি লিয়াকত, কি যোগ্যতা, নবী তো। ইবা ফারিবো দে, আর কিয়ে ন ফারিবো? ইবার দ্বারা অইবো দে। ইবারে হয় দে তাকাব্বুর। না, না, ইবা এনে হনো মতে তো সোজা হনো গতি এগারে দিলে অই যার গই, কিন্তু চলাইবো দে আল্লাহ, ইবারে হয় দে তাওয়াক্কুল। ইয়া! পটিয়া মাদ্রাসার হাজি ইউনুস সাব রহমতুল্লাহ আলাইহি যেহনো টাইমত বিদেশত সফরত গেলে মুহতামিম বানাইতো দে মৌলানা আলী আহমদ বোয়ালভী রহমতুল্লাহ আলাইহি। বেচারা সাদাসিধা মানুষ, কিছু ন জানে। শুদ্ধ ভাষাও ন জানে। বউত কে এতরাজ গইজ্জে, হুজুর, ইয়ান এহন বিশ্ববিখ্যাত এদারা। হত প্রকারর মানুষজন আইয়্যে, ইতারাল্লা শুদ্ধ ভাষা, মাঝে মাঝে ইংরেজিত কোয়া ফরে। হ্যাঁ? তহন মৌলভী আলী আহমদরে দায়িত্ব দি যন দিবে, কিয়ল্লা মাতিয়া ন জানে। ভবিষ্যৎ ইবার আর নইজ্ঞ। আজি যে হত্তে কি হইলে দা আছে, প্রত্যেক মাদ্রাসা চালাইবল্লাই যেতিক্কিন গুণর প্রয়োজন আছে, বেক্কিন মৌলভী আলী আহমদত্তুন আছে দা আছে। বেক্কিন মৌলভী আলী আহমদত্তুন আছে। প্রত্যেক মাদ্রাসা কি দি চলে দে? এত বছর তাই এরে কেনে ন জানিলে? تکیہ کم کن خواجہ بر کردار خویش، تکیہ کم کن خواجہ بر کردار خویش، دل بنه بر رحمت جبار خویش। তাওয়াক্কুল একমাত্র হার উঅরে? ফেরাউনরে রাস্তা যিবাত ডুবাইয়্যে, একই রাস্তাত মুসারে পার গরাই দিয়্যে। কিয়া? ফেরাউনে ভরসা গইজ্জে রাস্তার উঅর, মুসা রাস্তাত দি আঁডের দে আসা, ভরসা গইজ্জে দে আল্লাহর উঅর। জাগা দরকার। ফেরাউনরে যেত্তে ফানিত ডুবার, ইতে এত্তে আনা রাব্বুকুমুল আলার দাবিদার। ফেরাউনে জগৎ বিখ্যাত বাদশা, পৃথিবী বিখ্যাত বাদশা, সমস্ত বাহিনী ফেরাউনর পক্ষে, মিডিয়া ফেরাউনর পক্ষে, প্রশাসন ফেরাউনর পক্ষে, বিচার বিভাগ ফেরাউনর পক্ষে। যেত্তে ফানির মইধ্যে ডুবি যার গই, দুনিয়ার হনো বাহিনীয়ে বাঁচাই ন ফারে। আর মুসা আলাইহিস সালামরে মায়ে যেত্তে সন্দুক বানাই ফানিত দি বাই দের, সন্দুক ইবার হাঁছা দি সাইডো দি জাগা আছে দে, ইন্দিয়ো তো ফানি ন ঢুকের। কিয়া? মুসা আলাইহিস সালামর মায়ে মুসা আলাইহিস সালামরে ছোড অবস্থাত উগ্গুয়া গাছর বক্সত সাগরত বাই দের দে, দেহার মুখত লাগের দে ফোয়া ইবারে মারি ফেলার, কিন্তু আল্লাহ হদ্দে না, اقذفيه في التابوت فاقذفيه في اليم فليلقه اليم بالساحل يأخذه عدو لي وعدو له وألقيت عليك محبة مني ولتصنع على عيني। মুসা আলাইহিস সালাতু ওয়াস সালামরে মায়ে যেত্তে সন্দুকত ভরি বাই দের। আচ্ছা, উগ্গুয়া গাছর বক্স ইবা সাগরত বাই দিলে এডে যদি আরো ভারী জিনিস থাকে, ডুবি ন যাইবো? ডুইব্বে নে ইয়া? কিয়া? ভরসা হার উঅর গইজ্জে দে? তো আল্লাহর উঅর ভরসা গরি ডাইরেক্ট ফানির উঅর দিকে আঁডাই ন দে। না, না, আল্লাহর উঅর ভরসা অইবো দে হঁত্তে, আগদি বন্দাত্তুন সাইধ্য মতো মাইধ্যম তৈয়ার গরা ফরিবো। ইয়ান শিখাই দে আল্লাহ। বাক্স ইবা, সন্দুক ইবা, বাক্স ইবা, ইবা অইলে ইবা, ইবার উঅর গরিয়ের দে। মুসা আলাইহিস সালামরে যে টাইমত ফানির মইধ্যে সন্দুকত ভাসাই ভাসাই লই যার গই, একেবারে মুসা আলাইহিস সালাম তহন দুর্বল। ইবারে আল্লায় বাঁচাই লইয়্যে। ফেরাউনে যেত্তে ডুবের এত্তে বিখ্যাত বাদশা বাঁচাই ন ফারে, এমনিকে ডুবাই ফেলাইয়্যে। কিয়া? وعلى ربهم يتوكلون। ইমানদারে ভরসা গরে দে হার উঅর? এতল্লা মুসা আলাইহিস সালাম যেত্তে ফেরাউনর ডরে বনি ইসরাইল লইয়েরে আইজার গই দেইয়েরে, এহন সাম্মে আইতে আইতে ফইরগে দে এক্কান সাগর। হন সাগর? নীল দরিয়া ন হইতে হইতে। কিন্তু আঁতা কাকা হরিয়া। লোহিত সাগর, বাহরে কুলজুম। এহন মুসা আলাইহিস সালামর সাহাবী অল যারা আছিল, ইতারা কি হর? قال أصحاب موسى إنا لمدركون। ও মুসা, ইন কেন গইল্লি? হর কেন গইল্লাম? ফিছদি ফেরাউন দুরার, সামনেদি সাগর, আঁরা হইক্কে যাইয়ুম? মুসা আলাইহিস সালাম হদ্দে, কিরে ওডা বেকুফাইন? قال كلا إن معي ربي سيهدين। কিরে ওডা, তোরা এনকে বেকুফি হতা হইলি? ফিছদি ফেরাউনরে দেইলি, সাগর দেইলি, উঅরে আল্লাহ আছে দে নয় নে? এন হঅনর সাথে সাথে আল্লাহ ডাক মারের, فأوحينا إلى موسى أن اضرب بعصاك البحر فانفلق فكان كل فرق كالطود العظيم وأزلفنا ثم الآخرين وأنجينا موسى ومن معه أجمعين. মুসা আলাইহিস সালামরে আল্লাহ হদ্দে, তোঁয়ার আতত আছে দে লাডি, ইবা দিয়েরে সামনে বাড়ি মারো। সামনে তো সাগর। দুশমন হন্দি? বাড়ি মাইত্তে হদ্দে। কিয়া? ইয়েত্তুন আল্লাহ মেসেজ দিদ্দে, এই দুনিয়ার বুদ্ধিজীবী অলে এক হতা খিয়াল রাইস। তোরার সমস্ত জ্ঞান, সমস্ত গবেষণা, সব কিছু, সমস্ত রিসার্চ, যিয়ানদি যাই সারেন্ডার গরে, নবীওয়ালা এলম, আসমানি এলম, নবীর ওয়ারিশ, উলামায়ে কেরামর জ্ঞান, ইয়ানদি মাত্র সূচনা অইয়ে। কি বুঝাদ্দে? সারা পৃথিবী অনরে ইয়ত হইবো দে কি? ঘুরে দাঁড়াও। ন হইবো? অনরে যদি হনো উগ্গোর দুশমনে দুঁরার, দুঁরাইতে দুঁরাইতে এন এক্কান জাগাত লই গিয়ে, সাম্মদি উগ্গো 200 হাত উচল দেবাল, ফারাইও যাই ন ফারর, ইক্কেও যাই ন ফারর, আতত উগ্গো লাডিও আছে। তো অনরে দুনিয়ায় কি হইবো? যা আছে তা নিয়ে অন্তত ঘুরে দাঁড়াও। ইক্কে আইয়ো। আইয়েরে চোখ ফাড়িয়েরে ইক্কে ব্যাক। ইতে যেন ইক্কে আই ন ফারে তোঁয়ারে মারিবো। এন ন হইবো? কিন্তু আল্লাহ কি হর? ও পয়গম্বর মুসা, ও দরবেশ, খবরদার, ফিছে চাইবার সময় নাই। ইতারে দুশমন অদ্দে মনে ন গরিগিয়ো, আঁই আছি দে নয় নে তোঁয়ার ফক্কে। قال كلا إن معي ربي سيهدين. সারা পৃথিবীয়ে হদ্দে ঘুরে দাঁড়াও, আর আল্লাহ হদ্দে না, সামনে এগিয়ে যাও। কিয়া? যদি এন হয়, আইচ্ছা, ইক্কা ফিরো না, ইতে দুশমন যাত্তে আইয়ে। এন হইলে মুসা আলাইহিস সালাম তো আরেক্কান টেনশন বাড়ি যাইবো, ওই যে ইতে উগ্গো রাষ্ট্রর নায়ক, সমস্ত আতিয়ার টাতিয়ার বেগ্গিন লইয়েরে আইয়ের, মোকাবেলা লাতি, ইতে হইলে ফারের নে ন ফারের এক্কান মসলা নাই নি। এতল্লা আল্লাহ মুসা আলাইহিস সালামরে সাহস দেদ্দে, তুরা ইতারে দুশমন কিয়ল্লা মনে গরদ্দে? ইন কি? এহন ইতারে ডুবাই মারি ফেলাইয়ুম, তুই তো ফিছে চাইবার সময় হডে, তুই সামনে যা তো, বাড়ি মারো। এক্কু বাড়ির চড়ে সাগরর মাঝখানে টানেল বানাই দিয়ে আল্লাহ। কি বানাইয়ে দে? টানেল। কি? ইবা হইতে হইতে টানেল বানাই দিয়ে। মুসা আলাইহিস সালাম গিয়ে, ফেরাউন আইস্যে, আইয়েরে হদ্দে, আঁর আমলর মধ্যে তোর উগ্গো টানেল অইয়ে দে, আঁরে উদ্বোধন গরিবল্লা ন ডাহো। আহা। ইবা বানাইয়ে দে তো ইমানদারল্লা, বেইমানল্লা ন। আল্লায় বানাইয়ে দে। কিন্তু ফেরাউনে মনে গরি দে, আঁর সরকারে তো বউত উন্নতি গরি, টানেল টানেল গরি দে দেহা যা। ফেরাউনর ঘুড়া যিবা আছে, ইবা ইক্কে ন যার। কিয়ল্লা যে দেহের দে এডে মউত। ঘুড়ায় বুঝের। মুসা আলাইহিস সালাম ইন্দি যারগই। তো যাইতে যাইতে মুসা আলাইহিস সালামে মনে মনে চিন্তা গরের দে, হায়রে, ফেরাউনে হনো আবার ইন্দি ইক্কে ধরের গানি। এক্কা হারা আঁট, তারা হারা আঁট, বনি ইসরাইল নাই, রসদ না আছে, ন যার দে। একজনে কি একজন চার দে, একটা রাস্তা বারুয়া গরা ফইরগে দে। সূর্যরে লই যাইয়েরে ফঅর দিয়া ফইরগে দে, একজনে একজন ন দেহের দে ন যার দে। আহা, মুসা আলাইহিস সালাম ফারার। ফেরাউনর ঘুড়া ইবা যেত্তে ন যার, আল্লায় জিবরাইলরে হদ্দে, বেহেশতত্তুন উগ্গো ঘুড়া লই ফেরাউনর আগদি তোঁয়ার ঘুড়া ইবা চলাই দঅ। এহন আগদি যেত্তে চলে ফেরাউনর ইবা লাইম্মে। নেতার গো যেত্তে লাইম্মে, কর্মী ফিছদি যুন আছে বেগ্গুন লামা ন ফরে। কিয়া? নেত্রী যখন পালিয়ে যায়, নেতা কর্মীরাও সবাইকে পালিয়ে যেতে হয়। এডে আর গরনর কিছু নাই। আল্লাহ হদ্দে, আঁই তোরে দীর্ঘ 17 বছর সুযোগ দিলাম তওবা গরিবল্লাই। তুই আঁর সরলতা, আঁর দয়ারে দুর্বলতা মনে গরি গিয়ে 17 বছরর রাজত্ব গরি 17 সেকেন্ড ভাষণ দি যাই ন ফারস। ইয়ান শুধু এদ্দুরত মাথ গরম গরি স্লোগান দিবল্লা হইদ্দে নয়। ইয়া যারা আইতো চর, এগজা ব্যানার ট্যানার টাকর, নমিনেশনর মনোনয়ন ফত্তরল্লাই দুঁরর, আগত্তুন শিক্ষা অর্জন গরিবা। 17 বছরর রাজারে জুলুমর হারনে 17 সেকেন্ড ভাষণ দি যাইতো ন দে, নিজর দেশ ত্যাগ গরিবল্লা বাইধ্য গরি গিয়ে। এই জনগণ উনর উঅর সামনে যদি হুকুমত চালাইতো চাইলে বেগ্গিন মাথাত রাহিয়েরে গরিবা। ফেরাউন্নে যারগই। যে বৈশ্যতি ফেরাউন্নে হদ্দে, আঁর সরকার সফল, কি ফানির ভিতর টানেল। ফানি বলে আল্লারে হদ্দে, আল্লাহ, এত্তর উগ্গা জালেম ইন্দি যারগই দে এক্কা আজাজি গরিয়েরে। আল্লাহ হদ্দে যা, যা গর গই, ফানি সেরি কিনাদি আইয়ের, ডুফি যারগই। মুসা আলাইহিস সালাম ইন্দি আল্লাহর হাছে হাঁদের দে, আল্লাহ, এত্তর উগ্গা জালেম মরি যারগই দে আঁই এক্কা ন দেইক্যুম নে? আল্লাহ হদ্দে, ও মুসা, শুধু তুঁই দেইবা দে নয়, فاليوم ننجيك ببدنك لتكون لمن خلفك آية وإن كثيرا من الناس عن آياتنا لغافلون। ও পয়গম্বর মুসা, শুধু তোঁয়ারে দেহাইয়ুম দে নয়, কিয়ামত ফইজ্জন্ত যেতুগ্গুন শাসক আইবো, তারার সতর্কতার লাই, তারার শিক্ষার লাই, এই ফেরাউনর লাশ ইবারে আঁই কিয়ামত ফইজ্জন্ত শিক্ষণীয় বিষয় বানাইয়েরে, ইবরতর জিনিস বানাইয়েরে আঁই রাহি দিয়ুম। ভরসা হার উঅর? আল্লাহর উঅর। ইমানদার হয় দে হারে? আল্লাহর ভয়ে গুনাহ বর্জন গরে যিবা। কোরআনর আয়াত তেলাওয়াত গইল্লে ইমান বৃদ্ধি পায়। ইমানদার যারা ইতারা কেবলমাত্র ভরসা গরে দে হার উঅর? হঅন অইয়ে? 4 নম্বর, الذين يقيمون الصلاة, যারা প্রকৃত ইমানদার, ইতারা হক আদায় গরি নমাজ ফরে। শব্দ ইবা বুঝাই ন জানি। হক আদায় গরি নমাজ ফরার মানে কি? ইয়ানর মতলব মানে অইয়ে দে, নমাজর হক আদায় গরি নমাজ ফরার মানে 1 নম্বর, নমাজর যত ফরায়েজ, ওয়াজিবাত, সুনান, মুস্তাহাব্বাত, আদাব, যত কিছু আছে, ইন বেগ্গিনরে সমন্বয় গরিয়েরে নমাজ ফরন। আর কিয়ে কিয়ে হদ্দে নমাজর হক আদায় গরি নমাজ ফরন মানে শরীল যেন নমাজত, মন যিয়ান আছে ইয়ানও নমাজত রাখন। আর কিয়ে কিয়ে হদ্দে নমাজর হক আদায় গরি নমাজ ফরনর অর্থ অইয়ে দে নমাজ ইয়ানরে জাহের বাতেন এক রাখন। জাহেরান যেন আল্লাহর গোলামি গরের, বাতেনত মইধ্যে এই এতেকাদ বিশ্বাস রাখন, গোলামি গরনর একমাত্র উপযুক্ত অইয়ে দে আল্লাহ। গোলামি ফাইবার উপযুক্ত আল্লাহ। আল্লাহ ছাড়া আর কিয়র দাসত্ব গরা যাইতো ন। একামতে সালাত ইমানদারর চতুর্থ নম্বর গুণ। 5 নম্বর, ومما رزقناهم ينفقون। যারা প্রকৃত ইমানদার, ইতারা আল্লাহর দেওয়া সম্পদত্তুন আল্লাহর রাস্তাত কিছু খরচ গরে। এডে কই থোয়া লাগাইছ? সম্পদ দিয়ে দে হনে? খরচ গরিবো দে হার রাস্তাত? বেগ্গিন নে কিছু? তিন্নান হতা হইয়ে। দিয়ে দে আল্লাহ। ইয়া হইলে অইয়ে। বাফে গুরা ফোয়ার লাই বাজারত্তু চকলেট লই গিয়ে দুয়া। দুনুয়া ফোয়ার আতত দিয়েরে হদ্দে, "আব্বু, আমাকে একটা দাও।" নয়। দিয়ে দে বাফে, ইবা আবার খুঁজের। সম্পদ দিয়ে দে আঁরে হনে? ন মাতর। হদ্দে হো আর কিন্তু আঁই ফাই দে। হইলে বিদ্যুতর জাগা টাগা দি। জাগা ইন হডে ফাইয়ো? না দাদা। ইবা, ইবার দাদা। এন গইত্তে গইত্তে শেষমেশ আইবো দে আল্লাহ। সম্পদর, একমাত্র সম্পদর মালিক বানইন্যা হন? নিজর যোগ্যতায় যদি সম্পদর মালিক অইত্তারে, আঁরার দেশত এন ফইজ্জন্ত শিল্পপতি আছে দে, সাইন গরি ন জানে। কিন্তু ফিছদি হাতাল অলে দুঁরেদ্দে ইবা বিএ ফাস অদ্দে এমএ ফাস, সার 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 গরি গরি জুতা সিধা গরি দিবো। আর যিবারে স্যার ডাহে, ইবা যে দস্তখত গরি জানে, সিল মারে দে, আনরে টিপ দে দে। ইয়ানর দ্বারা কি বুঝা যার? সম্পদর মালিক বানায় দে হনে? এতল্লাই ও ধনী অল খবরদার, গরিবর উঅর জুলুম ন গরিবা। কিয়া? আজিয়া তুঁই ধনী আছো, ইবা গরিব আছে, এমনও তো অইত্তারে মুহূর্তর ভিতর আল্লায় অনরে ফঁতর ভিখারি বানাই, ওই ভিক্ষুক ইবারে শিল্পপতি বানাইত ফারে দে হনে? বড় গরি হঅ চাই। নদীর কূল ভাঙে, ওই কূল ভরে, এই তো নদীর খেলা। নদীর কূল ভাঙে, ওই কূল ভরে, এই তো নদীর খেলা। সকাল বেলার ধনী রে তুই ফকির সন্ধ্যাবেলা, সকাল বেলার ধনী রে তুই ফকির সন্ধ্যাবেলা। সম্পদ দিয়ে দে আল্লাহ, খুঁজের দে আল্লাহ। ই বেঈমান অলে বুঝিবো না। যেহেতু وأقرضوا الله قرضا حسنا আয়াত ইবা নাজেল অইয়ে, একজন ইহুদি, তার নাম অইয়ে দে ফিনহাস। আবু বকর সিদ্দিক ইন্দি আঁডি যারগই। আবু বকর সিদ্দিকে ওই ইহুদি ইবারে দাওয়াত দের, "এই ফিনহাস, কে? তরার তৌরাত কিতাবত আছে দে নয় নে, আঁরার নবী সইত্য নবী দে ইয়ান, ন মানর ক্যা? আল্লাহর উঅরে ইমান আন, মুহাম্মদুর রসুলুল্লাহ হিসাবে বিশ্বাস গর আঁরার নবীরে। ফিনহাসে হদ্দে, আঁত্তুন আল্লাহ ন লাগে, আল্লাহত্তুন আলাদা। নাউজুবিল্লাহ। কিয়া? আবু বকর হদ্দে, কেন হইলি তুই? বেয়াদব। হদ্দে, তরার হতা অনুযায়ী, তোঁয়ারার নবী কোরআনর আয়াত ফইজ্জে দে আল্লাহরে কর্জ দিতো অয়, তো কর্জ হাত্তু চায় দে? কর্জ চায় দে গরিবে, হাত্তু চায় দে? ধনিত্তুন। আল্লাহ যেত্তে কর্জ তোয়াইয়ে, তইলে আল্লাহ ফকির, আঁরা ধনী। নাউজুবিল্লাহ হঅ না। ইয়ানো মলইল্লে রায় দিয়ে দে না। আল্লাহ ইবা শুধু মলই ন। আর নইলে অনে চঅন চাই। এই বল ফল নামর নাস্তিক অলে, মুরতাদ অলে, প্রকাশ্য স্টেজত দিয়ার ঘুম যাই ন ফারে রে। বেইন্না সর আইস্যা ফারে না। মুফতি সরে। ও মুফতি সাব, মৌলভী সাব, বউত বড় আলেমর ফোয়া, তোঁয়ারারে মারে দে তল্লা সরকারে। কিয়ল্লা? তোঁয়ারার হতা হাজে মিল নাই, কেন মিল নাই দে? তুই হইয়ো দে না হালিয়া, সাদত মধ্যে উন্দুরে ডিস্টার্ব গরের দে বিলাই তুলি দিলে যাইবোই। আস্তুয়া বিলাই তুলি দিলে তো উন্দুর ন যায় দে, ঘুম যাই ন ফারে দে। তো মুফতি সাব হদ্দে, তোঁয়ারা এদুন বিলাই তুই হডে ফালি? হদ্দে বাজারত্তু কিনি আনি। প্লাস্টিক? হদ্দে, ফুরা ফইল্লার ফোয়া, ফুরা ফইল্লা। প্লাস্টিকর বিলাইরে উন্দুরে হাতিলত ন গরে, আরো ঢুঁস মারে। আজিয়া সারা পৃথিবীর 250 কোটি মুসলমান, 80 লক্ষ ইহুদির আতর মইধ্যে আঁরা বেগ্গুন জিম্মি অই গেইয়ি দে কিয়ল্লা হইত ফারনি? আল্লাহর পয়গম্বরে 1500 বছর আগে ঘোষণা দেদ্দে, يوشك الأمم أن تداعى عليكم كما تداعى الأكلة إلى قصعتها. فقال قائل: ومن قلة نحن يومئذ؟ قال: لا، بل أنتم يومئذ كثير، ولكنكم غثاء كغثاء السيل، ولينزعن الله من صدور عدوكم المهابة منكم، وليقذفن في قلوبكم الوهن. قالوا: ما الوهن يا رسول الله؟ قال: حب الدنيا وكراهية الموت. প্লাস্টিক মার হাদে। উন্দুর হাতিলত ন গরে প্লাস্টিকর বিলাইরে। তো আঁই মুসলমান অইয়ি দে প্লাস্টিক মার হা, এতল্লা বেঈমান কাফের অলে আঁরে হনো হাতিলত ন গরে। আর নইলে পৃথিবীত হার সাহস আছে দে একজন মুসলমানর মিক্কা চোখ তুলি চাইবো? আঁরার ভিতর মুসলমান ইত্তা আছে না? পার্সেন্ট গনিত দে। বাংলাদেশত 99% মুসলমান। এতল্লা ভোটর সতি হামাহাই টুপি দিয়া ফরিবো। 95%, পার্সেন্ট গইন্যে সই না? 95% মুসলমান অইলে প্রকাশ্য আল্লাহরে গাইল দিয়েরে এহনো ফইয্যন্ত বিচার ন অইতে আটকাই ন ফারে। কিল্লা পার্সেন্ট গন? এই সাহস দিল হনে? এতুক্কুন মুসলমান থাই। একবালে ইয়ান হর, ہے کس کی یہ جرأت کہ مسلمانوں کو ٹوکے، ہے کس کی یہ جرأت کہ مسلمانوں کو روکے، حریت افکار کی نعمت ہے خداداد، حریت افکار کی نعمت ہے خداداد، چاہے تو کرے کعبے کو آتشکدۂ پارس، چاہے تو کرے اس میں فرنگی صنم آباد، قرآن کو بازیچۂ تأویل بنا کر، چاہے تو خود ایک تازہ شریعت کرے ایجاد، چاہے تو کرے تازہ شریعت کرے ایجاد، ہے مملکت ہند میں ایک طرفہ تماشا، اسلام ہے محبوس، مسلمان ہے آزاد، اسلام ہے محبوس، مسلمان ہے آزاد، سب اپنے بنائے ہوئے زنداں میں ہے محبوس، خاور کے ثوابت ہو کہ افرنگ کے سیار، خاور کے ثوابت ہو کہ افرنگ کے سیار، پیران کلیسا ہوں کہ شیخان حرم ہوں، نہ جدت گفتار ہے نہ جدت کردار، نہ جدت گفتار ہے نہ جدت کردار، ہائے اہلِ سیاست کہ وہی کہنہ خم و پیش، شاعر اسی افلاس تخیل میں گرفتار۔ شاعر اسی افلاس تخیل میں گرفتار، دنیا کو ہے اس مہدیِ برحق کی ضرورت، ہو جس کی نگاہ زلزلۂ عالمِ افکار، ہو جس کی نگاہ زلزلۂ عالمِ افکار۔ প্রকৃত ইমানদার বনো। প্রকৃত ইমানদার বনিবল্লাই অনর সামনে আল্লাহ খোদাদ্রোহী, আল্লাহর দুশমন, নবীর দুশমন, যা তা হই যাইবো। অনে পরিস্থিতি তো পরিবেশ চিন্তা গইত্তে গইত্তে কিছু হই ন ফারিবান, অনে ইমানদার ন। ومما رزقناهم ينفقون। ইমানদারর 5 নম্বর বৈশিষ্ট্য, প্রকৃত ইমানদারর 5 নম্বর বৈশিষ্ট্য, আল্লাহর দেওয়া সম্পদত্তুন। তিন্ন শব্দ হইলাম, সম্পদ দিয়ে দে আল্লায়, দিতো হদ্দে আল্লাহর রাস্তাত, বেগ্গিন নয়, কিছু, মিন আবার মাও, কিছু অল্প। হদ্দুর অল্প? অর্থাৎ اپنے بس کے مطابق খরচ করনা। নিজর সাধ্য মতো। এবার সাধ্য অইবো তো হইলে, 1 কোটি টিঁয়ার মালিক ইবার লাই কিছু অইয়ে দে 1 লাখ, 1 লক্ষ টিঁয়ার মালিক ইবার লাই কিছু অইয়ে দে 1000, 1000 টিঁয়ার মালিক ইবার লাই কিছু অইয়ে দে 100, 100 টিঁয়ার মালিক ইবার লাই কিছু অইয়ে দে 10। নিজ নিজ সম্পদর হিসাব অনুযায়ী অল্প সংখ্যক আল্লাহর রাস্তাত দান গরো। হওয়া নইয়ে? নামাজর ফাঁচখান। এই ফাঁচখান হতা হইয়েরে আল্লাহ হদ্দে, أولئك هم المؤمنون حقا। উন অইয়ে দে প্রকৃত ইমানদার। উন অইয়ে দে প্রকৃত। কিয়া? ইতারার 1 নম্বর বৈশিষ্ট্য অইয়ে দে ইতারার সামনে যখন আল্লাহর আলোচনা গরা যায়, ইতারার অন্তরর মইধ্যে ভয় সৃষ্টি অয়। 2 নম্বর ইতারার গুণ অইয়ে দে, কোরআনর তেলাওয়াত গইল্লে ইমান বাড়ে। 3 নম্বর ইতারার গুণ অইয়ে দে, ইতারা ভরসা গরে দে হার উঅর? আল্লাহর উঅর। অদে এই তিনিয়ান হাম অইয়ে দে অন্তরর হাম। এতাল্লা এই তিনো হামর বদলাত আল্লাহ ফুরস্কার দিবো দে, لهم درجات عند ربهم। ও দুনিয়ার জগতর ইমানদার, একমাত্র আল্লাহর ভয় অন্তরত রাহি গুনা বর্জন গর, কোরআনর তেলাওয়াত গরি গরি ইমান বৃদ্ধি গর, সমস্ত হাজত মইধ্যে আল্লাহর উঅর ভরসা গর। এই তিন হাম যেতে তোঁয়াত্তুন ফা যাইবো, درجات عند ربهم। ও বন্দা, আল্লাহর হাছে তোঁয়ার হাজার নয়, লক্ষ লক্ষ মর্তবা বৃদ্ধি গরি দিবো। সুবহানাল্লাহ। 4 নম্বর, ইতারার গুণ অইয়ে দে নামাজ ফরন। নামাজর মইধ্যে শরীরও ব্যবহার অয়, মনও ব্যবহার অয়, এতাল্লাই নামাজ ইয়ান জামিউল ইবাদাত। তুঁই যেঁত্তে নামাজ ফরিবা, বিনিময়ে আল্লাহ হদ্দে ومغفرة। ও বন্দা, তুঁই যেঁত্তে নামাজ ফরিবা, ফুরস্কার হিসাবে তোঁয়ার জীবনর সমস্ত গুনা আমি আল্লাহ মাফ গরি দিয়ুম। এহন বাকি আছে দে আল্লাহর রাস্তাত দান। ইয়ানর মোকাবেলাত ইন্দি হদ্দে ورزق كريم। কিয়া رزق كريم কিয়ল্লা হইয়ে? رزق عظيم، رزق كثير কেন হয়? হদ্দে তুঁই ইন্দি খরচ গরিবার সতি দিলত মইধ্যে ডর এক্কান আইবো। যদি হয়, ও নতুন বাজার মাদ্রাসার সভা, কিছু দ। তো দিবার সতি এক্কান ডর লাগদে। আহা, এহন দি ফেলাইলে ফরদি বাজার গরিবল্লা থাইবো না, খাইতে কেমনে? এইল্লা উগ্গুয়া ডর স্বাভাবিকভাবে মাইনষত্তু আইয়ে নে ন আইয়ে? ন মাতো। হদ্দে বন্দা, আঁর রাস্তাত যেঁত্তে দান গরিবা, খরচ গরিবা, এঁত্তে তোঁয়াত্তু উগ্গুয়া ভয় আইবো, ডর আইবো দে কি, আঁই হাইয়ুম হত্তু? আল্লাহ হদ্দে না, না, তুঁই চিন্তা ইয়ান ন গরিগো। আল্লাহ হদ্দে, ও বন্দা, تمہارا کام ہے اپنے بس کے مطابق خرچ کرنا، اور میرا کام ہے اپنے شان کے مطابق رزق کریم عطا کرنا۔ তোঁয়ারার হাম অইয়ে দে যার যার সাধ্য অনুযায়ী খরচ গরন। আঁর হাম অইয়ে দে আঁর শান অনুযায়ী তোঁয়ারে রিজিক দন। রিজকে করিম হইয়ে সম্মানী রিজিক। সম্মানী রিজিক মানি যেই রিজিক অর্জন গইত্তো যাই, যেই রিজিক হামাইতো যাই, হনো নাফরমানি গরা ন ফরে। যেই রিজিক প্রয়োজন অনুসারে যেদ্দুর প্রয়োজন এদ্দুর যথাযথভাবে অনর সামনে উপস্থিত অই যাগই। হনো প্রকারর গুনার হামর মইধ্যে লিপ্ত অওয়া ন ফরে, হনো প্রকারর অসুবিধা সমস্যা দেহা ন যায়, সম্মানর সহিত আল্লাহ হদ্দে আঁই তোঁয়ারে রিজিকর এন্তেজাম গরি। উনরে হয় দে পরিপূর্ণ ইমানদার। ঠিক না? হ্যাঁ? মাশাআল্লাহ। আঁরা প্রত্যেকেই বেগ্গুন আরো জমিয়েরে বইয়ন। আজিয়ার মাহফিলর সম্মানিত প্রধান আকর্ষণ আন্তর্জাতিক খ্যাতিসম্পন্ন মুফাসসিরে কোরআন, বাংলাদেশের শীর্ষস্থানীয় আলেমদের মধ্যে অন্যতম আল্লামা আব্দুল বাসিত খান সিরাজী দামাত বারাকাতুহুমুল আলিয়া, ইনশাআল্লাহ গুরুত্বপূর্ণ বয়ান অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। সর্বস্তরের মুসলিম তাওহীদি জনতা, ঐতিহ্যবাহী বড় মহেশখালী নতুন বাজার।